আস্তা দুনিয়া ইয়া মারি দিয়ে হাত, বুঝলে তো, বুঝলে তো কি হাত। ভাই গো ভাই, ভাই গো ভাই। তেল তেলাইও বাদ দিয়ে আইছে, তাই তো নিবে। হ্যাঁ? না রে বা, আস্তা বাড়ি খুলাইলিছি রে ভাই, হাফ তো মিলে না। ইয়াল্লা, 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 কই গেল? তুই কই আছলে গো? আমি তো মতই ভাইর লগে তুকাইরাম হাফ। মতইর লগে আবার তুই কিতা জুট বান্ধে হাফ তুকাইতি? ও নাই, কে কার লগে গেল ইখান তুকাইস না। হাফের মাথায় মারাত্মক হাফ, দাঁড়াইস আর নাইলে নগাই রে ভাই, বুঝছো? রাইত দিন হাফে কামড় মারে বাস পায়নি, আমার লগে বেজাল করতে পারবা, ইসু যুগ আছে, হাফ তুকাও, ইনতা বাদ পারতো। আমি দুই একদিন হাফ দেখছি, আমি তো কেউরে কই না ডরাইয়া, যদি হাফে আমার কামড় মারি দে। হ্যাঁ? ই কিতা করতে তো আগে কইতে, অইলে হাফুড়ি বাড়িত আনি হাফুকু ডরাইলা বনে। ও মাই গো! কিতা অইছে গো? ও মতই ভাই রে, ভাই রে, ভাই রে, ভাই রে, ভাই, ওই যে, ওই যে। Half, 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 কই বে? ওই যে, ওই যে, ওই যে। ও, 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 যা, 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 তোরে লাগছে তো। যা বে, তোরে মারতো না বে, যা, যা। যাও বে, যাও বে, মারো না গে। তুমি আর কইলে না, কইলে হাফ পাইলে মারিলি বে, আব্বা। এ, আমি কিতা ডরাইনি? তো যাও। ও, তুমি যাও রে বা, যাও, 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 যাও। না, আমি না রে বাবা, আমি। মারো, শালি ভাই, যাও, যাও, যাও। ওই বেটা, রাস্তা রে, মারলে মারতে তো। শেষ গেছে, গায়েব অইছে। দূর বেটাইন, দূর বেটাইন, তুমরারে কইলাম, ওগুলা মারিস না। আচ্ছা, চিন্তা করিও না, আমি আছি। হাফুড়িয়া তুমি তুই জানি না, হাফিটা ডরাই না। বুঝ মা, ডরাইতে, হাফে মারি গেলে ডরাইতে নি আমার এবড়া। আচ্ছা রে ভাই, কইছি নু। চিন্তা করো না। ভাই, ইটোর বিভাগ লই গিয়া, ভাই, যখন গোড়া মাইতাম গিলা, তুই রাস্তা খাওয়া ভাই। ও মতই ভাই, আমরা যাই, আমরা গিয়া আগে থাকি পাইনি তুকাইয়া। বাবা, হ্যাঁ? ইয়ার আমরা যাই আর, হাফুড়িয়া গো আনলাম। চিন্তা করিও না, এক কাম করো, তুমি ওগুলা মারিতে পারলা না রে বাবা, জি আরে যাইতে পারিলা না। তো চাইছিলাম, তুমি যেন মাথা লাগাইলা এখানে আমার এবার শোনা, হ্যাঁ? শোনো, রসুন পেঁয়াজ দিবা, ছিটাইয়া যাইতে পারি, বুঝছো না? পাইতো না, ইনশাল্লাহ। রাখো, রাখো। এই আটো, আটো, তারা বিপদ। জমা দিয়ে গেলাম অস্ত্র, আই। এই, আটো। ওগু তুই লো। আমি পারতাম না। ওগু লো। ধরো। এরা আমি পারতাম না রে গো। হাফ দেখলে তো বাড়ি মারিয়া নিজর জান বাঁচাইবা না। কেউ করে ওগুলো আমার দরকার নাই, বুঝছো নি? খালি বাদে চোখ চোখ রাখবায়। তারা যদি হাফুড়ি যদি লই যায়, তাহলে হাফ ধরাই। আমার তো ডর করে নিজর মাঝে। আমার ডর করে ভাই। লা, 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 লা। একটা কুচা নাই। তা কুচা পাইলো, ইটা মারি আমি মারিলাম। দেখরে নি, তোর ভাইর কি সাহস, তাইন বলে কুচা মারি হাফ মারিলাইবা। ও মাই ও ভাই, তুই কিন্তু জিবা মুখে আমাইস। তা করাট। করাট। আমি করে যাইতাম না। হ্যাঁ? না বে, ডরাই না বে, ডরাই না, আমার নিজরও ডর করে। বারা থাকলে তো হাফে কামড় মারি দিব। আচ্ছা, এই, আচ্ছা, তোমরা ভাই, তোমরা লগে থাকো, দেখি অন্য ইখানটা খেগলে আর উঠছিল। ভাই, ভাই, আও, ভাই, আও। ও ভাই, আগুন ধরো, আগুন ধরো। আগো, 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 আগো। দিলা হইছি। ই খালি কান্দে দিলা হইছি, দিলা। এই, বন্ধ করলে নি? কিতা দিলে ইটা? দিলাম না কেনে 10টা টেকা? ও সোনা দোন, আমার গেছে নাই, এর লাগি আমি কিতা দি দিমু? না, তোমার কাছে থাকলে তুমি কও, নাই, নাই, নাই। এই, দিলা কইছি। তুই আমার জেব দেখছিস? তোমারে দিমু। ও, কিতা, তুমি আমারে মারো কেনে? তা তুই আমার গেছে কস কেনে? বলে, 10 টেকা দে, আমার গেছে থাকলে তো আমি দিলেই লব। তোমার কাছে থাকলে তুমি দাও নি। ও সোনার ভাই গো, ও দেখরে নিল, তোর ওগুলো কিলান পাওয়ার বাড়াইয়া দিছ, তে রে, attempt to murder করিলিমু, খারাপর বাচ্চা, আমার জেবো টেকা থাকলে দিলাম না, আমার গেছে নাই। আমার ফুরির বাড়ি আমি খালি যাইতাম, 10 টেকা দি এক প্যাকেট বিস্কুট নিতাম পারলাম না, তারার হালত দেখরায়নি। এরে হুনো, তুমি কিন্তু সারা জীবনর কিপটা, সারা জীবন তো খালি ফারর কুচাই কুচাই রাখলা 1 টেকা। খালি আতে কিলাখান যিতাম ফুরির বাড়ি, আমার শরম করের, আমি যিতাম পারতাম নায়। দিতায় না নি? কইলা দিতায় না নি? আমি কিন্তু ঘটনা ঘটাইলিমু, তোমার ইজ্জত নষ্ট করিলিমু, জানো নি? আমি কিতা করবো? আমি কাপড় চোপড় খুললিমু নু। ইজ্জত গেলে তোমার যাইবো। মাইনষে কইবা, "টেনাই মিয়ার ফুয়া লেন্টা, টেনাই মিয়ার ফুয়া লেন্টা।" এরে, হুনরে নি? তোর ফুয়ার মাত হুন, তোর ফুয়ার ব্যবহার ঠিক করিলা, নাইলে কইলাম মা ফুয়ার ছাতি দি বাইরে ফিট চাল ছুটাইলিমু কইলাম। আর মান সম্মান বাঁচতো না। খুললিমু, খুললিমু, খুললিমু। না, না। এ মাতি, এ রে। কই যিতে? ফুরির বাড়ি। ফুরির বাড়ি। তে হিবা তোমার খুললাম ঘর বাড়ি গেছলায়। উগা খারাপর খারাপ। তোমারে ডরাইয়া গেছি। আমারে ডরাইয়া। তে আটো, আটো, কিতা রে? কুনু সমস্যা নি? না, কুনতা না। আটো, আটো। আল্লাহ হাওলা। আর মারিও না রাস্তাঘাটে। তা যদি সিধা যদি আবায়া বইতা, লিমু হইতাম না। সব বেড়াটা লাগাইছে মতই। পাকনামি করি, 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 আপনে দিছে বা ঠেলিয়া। দেওয়া যায় না দিলা। কেউ ঘুরে ভাইতাম, কেউ ঘুরে দিয়ে হাত মারাইতাম। ও বা সিধা মুখে গিয়া ভাই। ধরো করে। এই, কই বে? এটা কিতা অইছে? হাফ পাইছো নি? এই, ধুর। এই দিশার ফুড়ি, অখন আমারে দৌড়াইয়া মারি। ইয়া, ভাবি, তুমি অত হারামি বুঝছো নি? তুমি ডরাইয়া যাইরায় গি ভাইর লগে, আর আমারে একটা বার ডাক দিয়া লইয়া আইবা। অইছে রে গদল, তুমি আর দিল খাইও না, বুঝছো? এরে, দগু ঘরো থাকো, আমি বাজার থাকি আইরাম। না, না, পারতাম নায়। তোমরা দগু থাকো ঘরো, আমি আইরাম। ই কিতা কও তুমি? কিতা? তুমি একলা যাইতায় কিতা, আমারে লইয়া যাও। তুমারে লইয়া আমি কই যাইতাম? হ্যাঁ, বাজারো যাইবায়। দুয়াই আল্লার, দেওয়া জানবা শুনা। বাজারো যদি মাইনষে যদি দেখে না নি আমার লগে লগে তুমি, এর মাঝে যদি দেখে আমার বইন, মাইনষে কিতা কইবো, কও চাই? কেনে মাইনষে কিতা কইবো? মাইনষর ভাত খাই নি আমরা, আর আমি তুমার বউ, আর বইনরে লইয়া যাইতায়, ইখান আবার শরমর কিতা গো? এরে হুনো, হাফ ডরাইয়া মাইনষে কিতা ঘর দুয়ার ছাড়ি দেয় নি? হে, ঘর দুয়ার ছাড়ি দেয়? যাও, ঘরো থাকো দগু, আমি আইরাম। না, আমি ঘরো যাইতে পারতাম না। এই, ওগুলো তারে না চাই। মাই গো মাই, ভাবি নানি একটু বেশিউ করিলাইন। যেমন লাগে তাইন কিচ্ছু চিনইন না। আমি ডরাই না, তাইন ডরাইয়া মরি যায়। হাফে কিতা তুমারে গিলিয়া খাইলা নি? হুনরায় নি তুমার বইনর মাত? এরে হুরু আফা, অত সাহস আমারে দেখাইও না, বুঝছো নি? অত যখন তুমি নানি ডরাও না, তাইলে হাফ যখন আইছিল। তে তুই মারলে না কেনে? তুই মারলে না কেনে? ফাকনির ফাকনি, বেশি একবারে, বুঝছো তুই? এই দেখছ আমার পাও কিতা? তোর হাফর লাগছে, দূর যা। আমার তো হাত গেছে নিয়ে পারে, আমিও ডরাই গেছিলাম। ভাই কই যাইতা, যাইবার দেও, আর তুমি ঘরো। এই, আমি যাই, বারে ঘোরা গিয়া দেখি আনি। হ্যাঁ, বুড়ি বেটা, তুই ভাই বাড়িত আইবো, যা ঘরো যা। না রে সোনা, আমি যাইতে পারতাম না। দেও সাইন বা সোনা, মনে অলান কর, তোরে লইয়া অখন আমি যাইতাম কই? তুমি যেনো যাইবায়, অনো যাইমু। ইয়া আল্লাহ, সোনা, এক নাটক শুরু করছো আর কি। যা, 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 যা। ওই যে, তাই ওই যে, ওই যে আমার বোনি কি সাহস? ওই যে, না, না। বাবা! এই যে হাফ পাইলো। হাফ কই মারলাম? আমি ভাবিরে কইছি, আও না। ছি, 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 ধুর, ধুর। Safety, safety. আমি আর উঠিয়া কইয়া, মানে উঠিয়া কইয়া, হাত দেখো না, হাত দেখো না। বাবা, হইয়া। ইয়া আল্লাহ, ইয়া আল্লাহ, ধুর, কিয়া ডরালু, কিয়া ডরালু। আচ্ছা, ওটা আবার চিন্তা নেই, ওটার লাগে হইরা বাবা, হইয়া। আচ্ছা, যাও, তোমরা ঘরো যাও। আমার একটু চা খাওয়া। আমি যাইতে না পারি, যাও, ঘরো যাও। আচ্ছা, তুমি আমার লগে আও। আচ্ছা, 7 দিনে গিয়ে যাইতে না, 7 দিনে যা। যা। তুমি আমার লগে আও। যাবে, দগু যাবে। এরা হাফেজ তো আমারে খাওয়া। কামড় মারতো না গো, দন, ছি, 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 যাও। যাও বা যাও। ও তো বুড়া করে রাখো, এবারে এর চেয়ে বড় বড় আমাদের সুবল মারবো, যাও। এই যে দেখো, পুরা পাগলি হাত দেখলে তুমি যদি নাচতে পারো না, আমি তো দেখবা তোমার একদিন না আমার। আচ্ছা, যা, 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 যা। আমি ওবার থেকে গুছাটা লই যাই, গুছা। এরা তুমি আইও না। আচ্ছা, আচ্ছা, যা, যা, যা। আমার ডর করে এটা দেখিয়া, দূর ভালা লাগে না। যা। আমি তো চাইরাম বে, কম বখতর ফুড়ি তোরে হাফে কামড় মারতো তুই মরতে। আমার জীবনে ওরা তেজ পাতা বানাই দিতে, বুঝছো? তুই যদি মরি যা, হাফর কামড় খাইয়া নিছে। মার্ডার মামলার আসামি অইতা না মনে অয় মিয়া। আমি তো চাইছিলাম তোর মালিক। নাই, নাই, নাই। আইয়া, যা, যা, আইয়া। কে বড় হাফ, হ্যাঁ? এ তারাই, তারাই, তারাই। না, নগাই। না, না, না। আট্টু। তারাই। আট্টু। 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 ও তালইজি, কই যাইতা? হ্যাঁ? কেনে, আমার ফুরির বাড়ি। ও তালইজি, হাফ মারা যাইতা না, হাফ ধরা যাইতা রে বাবা, কও চাই, হ্যাঁ? ও বা, যাইও না, যাইও না, যে মুটা হাফ নানি, তুমরারে কামড়াইয়া শেষ করিলিবো। তেল তেলাইয়া, তেল তেলাইয়া রে বাবা, অউ সিফাত তো না, অউ সিফাত ধরার ক্ষমতা নাই। আমরা হয়। যে মুটা তো মুটা সাপ। ও বেটাইন, কার বাড়ি কিতার হাফ? ও, ও বেটা পুতরাই, কার বাড়ি আর কিওর হাফ বুঝাইয়া কও। দৌড়া মারি, ইতা পাতলা বইন গো, পাতলা মারে, এই, পাতলা মারে, ও। পাতলামি মাররাম না বেটা, তোর দুলাভাইয়ে সকাল তনি দেখিয়া আইছি, হাফ এগুরে ধরতা পারে না, যে বড় এক হাফ তেলেং তেলেং করি গেলে ওবায় তো না হওয়া যায়। পাতলামি মারতাম না, তুই কিন্তু আমার হালা না দুলাভাই লাগস, পাতলামি মারতাম। মাই গো, না, মাই, আমি যাইতাম না, মাই, আমি যাইতাম না। আমার মা বাবা। ইটা কিতা কই, ইটা হাফ যুগ, আমি আবার ডরাই, আমি নাই রে। দূরো, দূরো। ইলা কিচ্ছু অইলে তো আমার ফুড়িয়ে ফোন দি কইলো নে, বুলে, "আম্মা আইও না।" ইতা খানোকা। ও, ওখানে তো ব্যাপার আছে। ঠিক আছে, তোমার ফুড়িও জানাইলো নে আপনারে। তোমারে ফোন দিয়া জানাইতো কিলা কথাই। যে হাফ তারা দেখছে, দেখিয়া তারার ভিতরে যে ডরাম আইছে, হাফরে তুকাইতে তুকাইতে তারার অবস্থা খারাপ, বুঝছো নি কিতা? আচ্ছা নি, ইটা সমস্যা নাই। আচ্ছা, আমি যাই আগে ফুরির বাড়ি, গেলে বিস্তারিত দেখতাম পারমু। আর ইটা কত হাফ টেনা ইবা মাজর গল্লা দি বাইরে ইয়া মারে। ইটা বেজাত হাফ, বেজাত হাফ ইটা। ও বাবা, তুমি তো কইলে হাফ ডরাও, তো অখন গিয়া মারবায় কিলা তুমি ও হাফ গু? আরে বাবা, বুঝছো তাই, ইটা টেনাই মিয়ার একটা কেরামতি আছে। চলো আমরা যাই। আরে, সময় নষ্ট করে এখানে আইও। যাও, আই, আগে দেখো, যাও, আইও। আটু। এই হাজার গুলো হাজার। বলতে বলতে আরে, এ ফ্যামিলি আর ওরা আজব ফ্যামিলি। বাবা, হ্যাঁ? ও যে হাফের কথা কইলে, হাফ তো আমি দেখছি না রে। এই, তুই দেখছস না? না, না। তেলেং তেলেং করি যেন তা দৌড়ছে। ও, দেখছি, আমি আবার ভুলি যাই রে, ওইটা আমার মনে থাকে। ওই, তুমি ভুলি যিবায়। এ মতলবর খানা। তুমি ভুলি যিবায়। কেউর গেছে টেকা পাইতে অইলে মনো থাকে, কেউ কিন্তু তোমার গেছে পায়। কিতার টেকা কোন দিন নিলাম? আটো, আটো। সবই বুঝ আছে রে, কিন্তু মতর কোনো বুঝ নাই। অবুঝ শিশু। ভাই সাব, করে আপনে সাপ ধরইন নি, সাপ? ধরইন। তে একটু তো আইতা পারবা নি ভাই সাব? ফুবপাড়াত থাকি কইরাম। জি অয়, বিয়ান দুবালা, বুঝছইন নি, আমার বাড়িত সাপ আইছে। আমরা মারতাম চাইছি কিন্তু পারছি না ভাই সাব, বুঝছইন নি, বড় বেজাত সাপ। বাড়িত রইছে, জানা মতো অখনো রইছে, বুঝছইন নি? কত লাগে? 2000 টেকা কিতার লাগি দিতাম আপনারে? আপনে সাপ ধরিয়া লইয়া যাইতা, টেকা কেনে দিতাম? না রে বউ, সোনা, টেকা উকা দিতে পারতাম না, মাগনা যদি ধরতে পারো, তাইলে ধরিয়া লইয়া যাওগি। মাগনা পারতায় নায়? তে ঠিক আছে, ঠিক আছে, রাখিলাউক্কা। দেখি আমরা হাফ মারতাম পারি নি। দেখো চাইন, হাফ আগে মাইনষে ধরিয়া লইয়া যাইতে পারে। এরে, সকালে আর বাড়িত থাকা যাইতো না। এরে, কিতা অইছে, কিতা অইছে, কিতা অইছে? এরে, আপনারে আমরার কোমরর ভিতরে হামাই গেছে। কোমরর ভিতরে? দুয়াই আল্লাহ। কিতা অইছে? ওরা আস্তায় মুক্তায় কিলার বে কোমরর ভিতরে হাফ। আসসালামু আলাইকুম, আব্বা। ওয়ালাইকুম সালাম। কিতা অইছে? আব্বা আর কইরা নি, বিয়ান থাকি বুঝছো নি, আমরা জান জানো না। বিয়ান দুবালা আপনার ফুড়িয়ে অখানো কাপড় মেলিয়া দেখছে, অখানো বাড়ির সামনে হাফ। হাফ দেখার বাদে বুঝছো নি, আমার বইনগিও দেখছে। এর বাদে আমার গাঁওর কিছু ফুয়াইন যাই আস্তা বাড়ি গুচি গুচি করছে, হাফ পাইছে না। আস্তা বাদে অখানো দেখছি, আর মারতাম পারছি না। হাফ ফুলিরে ফোন দিয়া, ফুলিয়ে উঠিয়া কর, টেকা বুলে দেওয়া লাগবো 2000, এর বাদে হাফ ধরিয়া লইয়া যাইবো, বুঝছো নি? ওটার লাগি রাখি দিছি ফোন। কেনে রাখি দিছো? অখন ভালা অইছে নি? হাফ যে কোমরর ভিতরে হামাই গেছে, অখন কিতা অইবো? কোমরর ভিতরে হাছাউ হামাই গেছে নি গিয়া? ওই গো। ডাইরেক্ট কোমরর নি? ইয়াল্লা, অখন পেশাব পায়খানা কিলা করতে পারছু না, তো কামড় মারিতে। তুমি পেশাব পায়খানার চিন্তা করো না, আমি চিন্তা করো, আমি ঘরো থাকতাম না। ও জানু বেগম, ইনো আর খাড়া রইলা কেনে, জলদি ভাগো, দামান্দর বাড়ি হাফে দৌড়ার। এরে হুনো, বাড়িত গিয়া খাইতায় কিতা, চাউল ডাইল কুন্তাও নাই। দূর বান্দি, বন্ধ কর। ইনো হাফর কামড় খাওয়ার থাকি বাড়িত গিয়া উপাস থাকাত লাভ আছে, চলো। আমারে সোনা মারতে না, আমি বুড়ো মানুষ রে সোনা। না, বাবা, আইও, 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 আইও। ও তালইর ঘরর ভাই, আর তালই, তুমি তাইন অত কষ্ট করি আইছো, কিতার লাগি যাইতায় গি? থাকো কয়েকদিন। ওই হাফে কামড় মারতো না রে বা। হ্যাঁ। সব এখানো যদি থাকি আনি সাহস থাকবো, বুঝছো? যাওয়ার দরকার নাই। এ রে, কিতা মাতরায় তুমি? আমার মা বাপ কিতা হাফর কামড় দিয়া মরতা নি? আর হুরু আফা, তোমার কিতা সাহস বাড়ি গেছে নি? সাহসর কিতা গো? আমি তো কতদিন দেখছি, আমার তো কামড়াইছে না, তে আর তারার কামড়াইতো কেনে? তাইলে তুই মারলে না কেনে? মারছি না, বেচারা। ও মাই গো মাই, তুই আস্তা বুলে নবডং, বুঝছো? নবডং ডিব্বা বে। হাফে কুন্তা বুঝে নি, ও বুঝ। ওই, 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 এক কাম করবো বাছা, কোমরটা কেউ তুলিয়া আনি তোর কান্দাত দিলাইমু। তুই লইয়া রাইত থাকি। ও মাই গো। না, থাকা লাগতো না। কিতা রে? কিতা অইছে তোর? ও বাবা, ও যে তারে করে বইনে কইলে না নি, আবার কান্দাত ঘুমাইলাম নে। আমি যদি নানি ও হাফটা, তারে করে বইনে বিছনাত ঘুমাইলাম নে। গা খারাপর খারাপ, তুমি হিবায় যাও কেনে মে, তোমারে হাফে কামড় মারি মারি নিবো। না, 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 না। তে ইখান কইও না। না, হাফটা যদি আমি অইতাম, তারে করে বইনে কান্দাত ঘুমাইলাম। এই, এই, বন্ধ কর। না, না। আপাইবো। না। এরে হুনো, ডরাইও না। আমি রসুন ফিরা দিমু নে, হাফ যাইবো। ইতা ডরাইলে ডর, বুঝছো নি? ওই, ওই। হাফে মানুষ মারিবা খাইলিবো নি আবার। ইতা কিতা মাতো তুমি? আর আম্মা বুঝলাম না, ইতা কিতা তোর মাত মাতো? হাফ ইতায় দিয়া যায় না। যায় গো মাই, যায়। আমি এরে বুঝো, একটা জিনিস বুঝো। হাফে আজকাল কামড় মারলে নি, ইতা বড় বড় ইঞ্জেকশন আছে। ওই, ওই। কুত্তা কামড় মারলে নি, সাতটা ইঞ্জেকশন দিলে শেষ, হ্যাঁ। ফিনিশ অই যায়। বিষ যায় কি? হাফে কামড় মারলে নি, দুই চারটা ইঞ্জেকশন মারলে শেষ, সমাধান অই যায়। তে তো তাই যাবেন। তুমি আমার লগে ঘুরে আও। নেম্বু শরবত খাবাই। এ, তারা ঠান্ডা খাবা, যাও। আও, করো। খবিসর, খবিস রে, লইয়া আমি বড় বিপদো আছি। কিতা অইলো? তোমার আম্মা আব্বা আছইন, যাও, তারা ঠান্ডা খাবাও। না রে, সে না, আমি ই ঘরো যাইতাম না। কেনে? আগে হাফুকু বার করো, এরপর আমি যাইমু। কোন হাফ? আমি কিতা কমোডে দিয়া আতারে বার করি দিতাম নি? কমোডের ভিতরে রাখি দিছি তারে। ও। ভালোই। আস্তা করে টয়লেট একটা, কিতা যে করতাম। আচ্ছা, যাও ঘরো যাও, আমি আইলাম। কইলাম তো আমি যাইতাম না, আমিও ও বাড়ি গিয়া বই রইমু। ধুর যা, তোর মা বাপ আইছইন যা, তারা কিতা মনে মনে করবা? তারা আবার কিতা মনে করতা, হে? জানো না নি, নিজে বাঁচলে বাপর নাম। আচ্ছা, যাও, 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 উল্টা যাও। যা, হাফে কামড় মারতো না, যা ঘরো যা। আচ্ছা, কইরায় নি। যা, হাফে কামড় মারতো না, যা হো। তুই তো বললে ভালো হয়। কিতা অইলো? তুমি আও না। আইয়ার তুই যাস না। হাছা কইরায় নি? দূর হাছা কইয়া, হাফে কামড় মারতো না। তুই কই, আমার পরিচয় দিস, কত মানে আইবি আর বউ। আও তে। আমি আইয়ার যা। যাবি, যাবি। আমারও তোর কি আলু একলগে লইয়া মরতি। ওরা আমার। হায় রে হাফ, তুমি আর হামাইবার জাগা পাইলায় না। বাথরুম জাগা গুলা খালি হামাইলায় না, নে? ও ডালিমরা খাইয়াও আমার হেঁটে হেঁটে করছি। এই, যাইতাম নি। গেলে রিস্ক লওয়া যাইতো না। দেখি। না রে, ও, পারতাম না। আমি কিতা করতাম? আল্লাহ। তুমি না পরে ছাড়াছাড়ি কররায় কেনে? কেনে জানো না নি, আমার পেটর মাঝে কামড় মারি ধরছে। পেটো কামড় মারি ধরছে? তুমি যাও না, বাথরুমো যাও, গিয়া কাম আগে সারো। তুই যে কইলে আমারে, বাথরুমো যাইতাম। কমোডো গিয়া খালি বইমু, ও লাঠি বল মারবো। বাদে সেনাই মারে, বাথরুম থাকি নিয়া গাড়তি। দূরো, দূরো, তুমি তো সিধা নি। কমোডো কুনু হাফ রইছে নি? ইগু কুনবায় থাকি কুনবায় গিয়াও হারছে। ওই গো বান্দি, তুমি তো চাও, ঠেলাই নিয়া বাথরুমো যাইতা, গিয়া হাফে কামড় মারি মারতো আর তাইন মরি যিতা। আর তুমি তুমার মামুর ঘরো ভাই মন্তাজ আলী বিদেশ, অউ গরু রাখের, আউরের মাঝখানো, হগুর লগে প্রেম করতা, বিয়া অইতা। ফাউরামি মাত আমার লগে মাতবা না, নিষেধ দিলাম, কইয়া দিলাম। যাইতায় নি, গেলে যাও। না রে বান্দি, তুই যা। কিতা অইছে? বুড়া, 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 কিতা অইছে? কিতা করে? হ্যাঁ, ভাই, দিয়ে তাই দিলাম তোর ভাইটা। এরে, ও বাবার বাথরুমে ধরছে। কিলা দিতে বাথরুমে? তুমি বাথরুমে, বাথরুমে যাও না। আচ্ছা, দি, হ্যাঁ। তুমি তুমার বাপর ঘরো, তুমি যাও বাথরুমো। যে আমি আমার বাপর ঘরো নাই, তো অন্য কোনো বেটা নেই। ওদিকে গেলে বাথরুমে। এই, তুই যাইস না। ও, তুই যাইস না রে। কেনে? ও, তুই যাইস না। কেনে বা? কেনে? তোর বাড়ি জিগা। ওদিকে আমি বাথরুমে যাই। ও আব্দুল, ও আব্দুল, তুই যাইস না, তুই যাইস না। ও বান্দি, তুই তো দেখা যায় তোর ফুয়ার লাগি এত মায়া, আর আমারে তুই জানি মালাই দিতে লাগি তো। কিরে? কি, কি? কি হইছে, ফুত? এ কি হইছে? ও বান্দি, আমার ফুয়ারে হাফে কামড়াইয়া টেরা মারাই দিছে। না বাবা। তুই টেরা অইলে কিলা রে ফুত? ভাই দেখো, হ্যাঁ? বাথরুমো গেলে নি? হ্যাঁ। হাফ বাড়ি হইতে হইতে হবে। আমি কো মনে করি টেরা। গেছে নি বান্দি, কই যাইব নাই। আমার যে, আমার যে। তোর কি হইল? ইয়া আল্লাহ। আরে যন্ত্রণা। ও বেটি ভাই। জি, তালই সাব। তুমরা বাড়িত কিতা বদনা নাই? বদনা দি কিতা করতা? খেলে দরকার আছে। আব্বা, তুমি দেখা যায় কেন? কিতা অইছে? ও কইতাম চাইরাম বেটি, তুমরার বাথরুমো গিয়া দেখলাম বদনা নাই। তুমরা কিতা ফসৌছো নাই নি? হ্যাঁ? ভাবি, তুমার বাপে দি কিতা কইন? আসিস না গো বই। আসলে আমরা তো অইলাম গরিব মানুষ। আমরার বাড়িত তো ইখানোর লাখান ইংলিশ কমোড নাই। ইখানো আছে লেফটিন। আর লেফটিনর লগে তো থাকবো বদনা। ওগো আব্বা একই বদনা তুকাইরা। ও আচ্ছা। কিতা বেটি? ইনো আশার কিতা? বদনা ছাড়া তো মনে করো কুন্তা অয় না। আব্বা, আম্মারে চা দিয়া আইছি। যাও, তুমিও চা খাইতায়, যাও। না গো ভাই, চা তো খাইতাম না এখন। কিতা অইছে? পেটো কামড় মারি ধরছে। তে বাথরুমো যাও না। কেন যাইতাম? হাফ দে। ও আল্লাহ গো, আমি তো ভুলিয়া গেছিলাম। না, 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 বাথরুমো যাওয়া লাগতো না। ভাবি, আমি তিনবার গিয়া আসছি বাথরুমো, কুনু হাফ টাফ নাই। যাও, তাহলে না, আসো না, আমার বাপরে আমি ফাটাইতাম না। আব্বা, তুমি আমার লগে আও। ও ঠিক। হ্যাঁ। ও বোতল দিয়ে এক বোতল পানি দেস তাহলে। আমার দরকার আছে, আমি ও যাইতাম একবার। আচ্ছা, ও দিলা রে। আব্বা, ই পানির বোতল লইয়া কই যাইন আপনে? না, না, আমার এক বোতল পানির দরকার, এর লাগি লইয়া যাইরাম। কই যাইতা পানি লইয়া? বিষয় বুঝলাম না। আরে বাবা, অত বিষয় বুঝার দরকার নাই, আমি সামনে যাইতাম এক দরকারে। কিতা দরকার আমারে কইয়া যাউক্কা, পানি লইয়া যাইরা না পেট্রোল লইয়া যাইরা, বুঝলাম না তুই। আল্লাহ, হায় রে হাফ, হামার হামানি সময় পাইলে না, এমন জাগা থামাইলে কমোডর ভিতরে, পেটর মাঝে মুড়া মারতে এমন এক সময়, আর সময় পাইতে না। আল্লাহ আল্লাহ, রিস্ক লইলেও টেনাই রে। ও তালই, মুরব্বি, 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 আল্লাহ, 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 ছি, ছি। অনো কাম সারার জাগা নি বা, আর জাগা পাইছো না? পুতরা বেটা, আর মাততো না রে বা। কমোডর ভিতরে হাফ হামানির সময় পাইছে না, আর পেটর মাঝে অলান মুচড়া মারছে। ও কই কাম কান্তা সারিছে। তে তো জাগা দেখিয়া বা কাম সারতায়, বেজাগাত নু বই গেছো। ও তালইজি, এর লাগি রে বা রাস্তাঘাটে বওয়া তুমার উচিত অইছে না। ও বা মতই ভাই, হ্যাঁ? ই বেটায় মনে অয় চানার ডাইল খাইছে। আর ইতা মাত মাতো কেনে বা? যেছা ডাইল খাউক না। ও দেখো না, ও দেখো, সালার ডাইল লাখান। ছি। ওবা, সালার ডাইল নায় রে বা। ও সালার বড়া খাইছিলাম, ও পেটো মুচড়া মার। আচ্ছা, যাও, যাও। আমরা এই রে বা, আটো, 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 আটো। হ্যাঁ। ছি, ছি। মানুষ দেও বেবা। আটি রইছে রে, গুলামর ফুয়াইন, তুমরার লাগি হরো। হ্যাঁ। হ্যাঁ। বড় শান্তি। ওহ। আল্লাহ। শান্তি। শান্তি। বাবা! ও বাবা! কিতা বা? কিতা বা? ও তালই। বাবা! ও বাবা, বাবা! হাফে খাবো না। ওই যে হাফ যার রে বা, হাফ যার, হাফ যার। ওই যে, ওই যে, ওই যে, ওই যে। ইয়াল্লা, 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 মতই ভাই গো গুথারা মারিচ্ছে। দূরে লাল্লা, ও কিতা করলে বে? ছি, ছি, ছি। সালার ডাইলর গুরে। ওয়াল্লা, তুমি ইনো কিতা? বাবু না জান, আমি নি কিতা? তুমারে দেখলাম না, দেখলাম নাকি? হাসানি। আয়। তুমি নু বলে সিধা, তুমি তো সিধা নায়, তুমি তো মতলবের কানা। দূর, আমি মতলবের কানা নায়, তুমারে দেখলাম, আমার যে ভালা লাগে। ইয়াল্লা, ইতে কি উঠো, সাইন উঠো, পাতলামি লাগাইছো। তো কিতা হইছে? ইনো হুতি রইছো কিতা লাগি? তুই তাহলে করে বল। আমার ভাইয়ে দেখলে আমার ঠেং উং ভাঙি দিবা, বুঝছো নি? না, তুমার ঠেং ভাঙতা না। আচ্ছা, ও তাই করে বল। তুমি কিতা খাইলে গো, হতা করো নি? হ্যাঁ? হতা? হতা আবার কিতা? কিতা বুঝাইতে চাইরায়? দূর, ইতা কুন্তা না, তুমি বুঝলায় না নি। কারণ তুমি কিতা, তুমার কুনু লাঙ্গং আছে নি, কেউর লগে ফিরিত টিরিত করো নি? যদিন আইলাম রে, তুমারে দেখলাম আতে আর ফোনে, ফোনে আর কানে। লাঙ্গং থাকলে কও, না থাকলেও কও। দূর মিয়া, পাতলামি করিও না। দূর। মই, কিতা অইছে? কিতা অইতো, আমার ওই যে হকটা। হকটা, হকটা কিতা? ও, তা ফিরিত অই গেছে, আমি তুমারে ভালা পাই। কেনে? ও। হাসানি। ও, তুমি আমারে ভালা পাইলা। ও মাই গো, অত শখ নি? ও। হ্যাঁ? ও। আচ্ছা। আর না, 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 আচ্ছা, কিতা অইছে? তুমি আমারে ভালা পাও না, ও। আচ্ছা, তুমি অনো ঘুমাও। হ্যাঁ? ঘুমাও। আমি তুমার মাথা আতাই দেই। ও, যদি কেউ আমার তো কুছ করিও না। আচ্ছা, কুছ করতাম না। হ্যাঁ। ও, এরপরে? পরে লাগি নি, আমি না স্বপ্নে দেখলাম একটা। কিতা স্বপ্নে দেখলা? দেখলাম না নি, তুমি আর আমি এখানে ঘুমাইছি। ও, এর বাদে? এর বাদে কিতা জানো নি? তুই তো না আস্তে আস্তে আতে ধরে না নি, রাস্তা মুখে দি। ও, এর বাদে? এর বাদে অইলো গিয়া না নি। তুই আস্তে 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 গাড়ি আছে না নি? ও। গাড়ির মাঝে দুইজন উঠছে। এর বাদে? দুইজন উঠছি, উঠিয়া বাদে না নি, তুই সুন্দর গাড়ির সিটে বইছি। বইয়া একজন আরেকজনর আতে ধরছি। এর বাদে? এর বাদে গাড়ি দিয়া কি লামছি গিয়া। লামিয়া না নি, এক নৌকা ধরছি। নৌকা থেকে বাদে? এর বাদে? বাদে দেখি না নি, নৌকা আস্তে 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 ডুব মারিছে নৌকায়, ডুবে গেছে। আর আমি না নি ডুবিয়া মরি গেছি, আর তুমি জিতা অই গেছো। ফেজি গরু ফেজি কুনানো, তাই গো বইন গো। তোর কলজা খাইমু আমি। তুই আমার ফিরিতর নৌকা ডুববে দেখবে নি। তুই ওটা করস, আমি তোর ফিরিত ছাড়তাম না। ওকে আমার জুম না ধরছে না, বুঝলা? আমার জুম না। পালাই যাবে না। তোমার আমি সংসার করবো। আমার দুলাভাই কিন্তু দামড়া পাড়া। এক বছর কিন্তু ফুড়ি টানে, আমার বাগনা না। তোমার আমার ফুত হইব। আর যদি ফুয়া হয় না, তো রাখবো সুমন। আর যদি ফুড়ি হয়, কিতা রাখতাম? মা রাখার কিতা রাখতাম? সোনারা। চলো, আমার সোনার সোনা। দেখি, আমার বান্ধবী কই গেলা? ও বুধাই, আমারে হাফে মারি দিছে। আমারে ভাইয়া মারিত না রে বুধ। আল্লাহ। তুল, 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 দূরে, দূরে, কিতা জুতা দিয়ে না মারলে। জুতা দাও, লাই দে। চল বেটা। বেটা, কিতা করতে বেটা? ও মনাই ভাই বাড়িত লইয়া যাই, ডাক্তার উত্তর তো লইয়া যাই। ধর, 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 ধর। আল্লাহ। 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 এই। বললাম রাইত 3টার সময় বা কলমদরর লগে কলম ধরি ধরি এক আতো কুচা লইয়া যাইরা মাউরর সাইডে দিয়া। আর দেখা গেছে নানি তুমার মাছে মারছে ফাল, আর বাবায় মারছইন কুচা দিয়া গা। বাদে নু দেখা যায় ভূত। কিতা অইছে বে? এই, এই, কিতা অইছে? ঘুম থাকি উঠিয়া গিয়া আছে কেনে? এই! কিতা অইছে? ঘুমাইয়া তুই স্বপ্নে দেখছত না কিতা? আয়, স্বপ্নে দেখছি তো। কোনো জানা ঘুমাই গেলে কিতা স্বপ্নে দেখছো? এই, কিতা অইছে? তুমি দেখো তোমার বাইরে আমার বেলবেলি ছাড়া। কিতা অইছে রে? তুমি মারতায় নায় তো আমারে? মারতাম কেনে? তুমি রাগ করিও না। রাগ করতাম না। গুসা করিও না। ও বাইরে গুসা করতাম না, কও কিতা? কিতা অইছে রে? এই দেখো, দেখো। কিতা অইছে? তোমরা কিতা অইছে? দাঁত পানি কি? না, আমি কইছি। আমি না স্বপ্ন তো অনো বইয়া বইয়া স্বপ্ন দেখিস তুই? কিতা দেখছো? আমি স্বপ্ন দেখি না। যে, যে। খেতে দিব তো ভাই। তুমি এক কইলাতে। কিতা কইতাম ভাই? কও কিতা? কিতা দেখছো? আমি স্বপ্নে দেখছি না, তোমার বইনটা বিয়া করলে কি? ও দামান, কিচ্ছু মনো করো না রে বা, ফেরতায়। না, না, ফেরতার কই, বুঝছো নি? তার বুট উড়ি গেছে নি। তারে বিয়া আনো করাও, আ ফেরতার রইছে। তে স্বপ্ন কান্দা সত্যি করলাম না কেন? তার মাতে না, তুমি রাগ করিও না। রাগ তো কখন করলাম? কেনে? ওই তো বেলাইলে। ছি, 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 ছি। মাইনষে একটা কথা কয়, বেশি হাসলে গলাত লাগে ফাঁসি। রাইত ওরা প্রায় দিন ভাত খাওয়া বাদে তুমি খিলখিলি, খিলখিলি, খিলখিলি দেখাও। কিতা যে তোমরা দেওয়াটাই মাতো। আল্লাহ তোমার বুদ্ধি জানো। ছি, ছি, ছি। ও মনাই মিয়া। হ্যাঁ? লাশ ও। কেন রে, কি হইছে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কি হইছে রে? হাফে সুবল মারছে, হাফে সুবল মারছে। হাফে মারছে? গেলে আপনি ভাই তোমার বাবার লোক দূরে গেছে কি? জঙ্গল। বাবা, এই কান্দিও না, কান্দিও না, কান্দিও না। কান্দিও না, কান্দিও না, ঠিক আছে। ও বাবা, এরে, হাফে কোন জায়গা তোমার কামড় মারছে, কই পাইছি? ও বাবা, তোমার হাফে কামড় মারছে নি? হ্যাঁ। হাফে কামড় মারছে নি? হাফে? না, আমি দেখছি আমার সামনে, দেখে আমি অজ্ঞান হয়ে গেছি। ও, সোনারে, আমি কই মনে হয় হাফে কামড় মারছে, লাগে না, মরা কান্দর কান্দা শুরু করে দিলা। হ্যাঁ? ওখান উঠে ওরে হাফে কামড় মারছে না, তে আইলে তোমার ওই অবস্থা কেনে? কিন্তু যে বাবা, তুই ভাই? বেটা আঘাত হয়ে গেছিলা। কোন জায়গা? ও জঙ্গল। ছি, ছি। রোডের লগে লাগাইছেন জঙ্গল, দোকান একটা আছে। তো আঘাত হওয়ার পরে আস্তা মনে হয় বেটার সামনে দিয়ে হাফ না কিতা গেছে না সুবল মারিচ্ছে, কইতাম পারি না। হাফ হাফ কইয়া যেন অজ্ঞান হয়ে যেন পরে আমি আফা আওয়া তো দুইটা দুইটা লই আইছি। বাবা, হাফে কামড় মারছে না, আশা করি কও। না রে, আরে হাফে কামড় মারছে না, আমি হাফ দেখে অজ্ঞান হয়ে গেছি। ভাবি, ই হাফে কিতা আটের না কিতা? কিতা কইতাম বুবু? হাফে দেখা যায় অখন আমার আব্বার লগ ধরছে, এরপরে কার লগ ধরবো আল্লায় জানে। ওই, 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 হাফে তো না তোর লগ ধরবো, হাফ ওলা নফস, বুঝছো? কোনো এখানে কথা, মাইনষে একটা কথা, বনর বাঘে খায় না, মনর বাঘে খায়। ও আমরা সকালে হাফ দেখছি বাড়ি, আর ও আমরা হাফর সন্দেহে মরলাম।